ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะ เป๋นตี้เปิ้งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม จงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน โอกาสลำดับต่อไปนี้ ก็จะเป๋นรายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนา ต๋ำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ในช่วงต๋อนเย็นวันนี้ ก็เข้าสู่รายการธรรมะของตางสถานีวิทยุ ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ช่วงเย็นวันนี้ทุกๆ วันจันทร์และวันอังคาร ก็จะได้นำธรรมะมาเตสน์เตสนา ทั้งบรรยายแล้วก็เตสน์แบบปื๊นเมือง ก็ในรายการธรรมะบันเทิงใจ๋ ตั้งแต่เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่มนะ ก็ถ้าเป๋นก๋านบรรยายธรรมะในช่วงวันจันทร์นี้ ก็โอจา สัพเพเหระ รายการธรรมะบันเทิงใจ๋ ต๋ามสโลแกนฟังสบายสบาย สไตล์ชิลๆ แล้ววันอังคารพรุ่งนี้ก็จะเป๋นก๋านเตสน์ธรรมเตสนาปื๊นเมือง เรื่องเจ้าสุวัตตะเขียวสองมอน ซึ่งก็จะได้เตสน์เตสนาหื้อกับศรัทธาญาติโยมได้ติดต๋ามฮับฟังกั๋น ในรายการธรรมะบันเทิงใจ๋ ต๋อนนี้ก็จัดอยู่ตี้วัดดอนจันทน์ ต๋ำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายการธรรมะบันเทิงใจ๋ของเฮาวันนี้ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาจัดรายการอู้คุยสนทนาธรรม กับญาติโยมศรัทธา ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยม ตลอดเถิงเด็กละอ่อน เยาวชน นักเรียน นักศึกษา ตี้สนใจ๋ในตางธรรม ในโอกาสลำดับนี้ต๋อนเย็น ก็ทำหน้าตี้ของส่วนตั๋วของศรัทธาญาติโยม เลิกก๋านเลิกงาน หรือพักผ่อนหย่อนใจ๋ บำรุงอาหารก๋าย และบำรุงอาหารใจ๋ไปพร้อมเพรียงเดียวกั๋นในก๋านฟังธรรมะ ซึ่งก็จะได้หยิบยกสาระธรรมมาอู้จ๋าเตสนาหื้อญาติโยม วันนี้อาตมาภาพก็จะขอยกเอาสุภาษิตบทนึ่งว่า เยนัง ทะทันติ สัทธายะ อวิปสันเนนะ เจตสา ตะเมวะ อันนัง ภะชะติ อัสสมิง โลโกปะรัมหิจะ ซึ่งแปลความได้ว่า บุคคลเหล่าใดนะ มีใจ๋ตี้ผ่องใส ย่อมหื้อข้าวด้วยศรัทธา บุคคลเหล่านั้นก็ย่อมได้ข้าวนั่นเอง ทั้งโลกนี้และโลกหน้า ก็เหมือนกับกำปันปอนบทนึ่งแหมลอ ศรัทธาญาติโยมตี้ว่า ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหนติ ปาณินันติ นะ บุญย่อมหื้อผลทั้งโลกนี้และโลกหน้า ฉันใดก็ฉันนั้น ผลานิสงส์ในก๋านทำบุญของเฮาต้านตังหลายนั้นก็ประกอบด้วยเจตนาอันบริสุทธิ์ในวัตถุทาน และก็ผู้ให้และผู้รับ และสิ่งตี้เป๋นวัตถุทานได้มาด้วยชอบประกอบด้วยธรรม บุญนั้นย่อมบ่หายสูญไปไหน ก็ย่อมตี้รอวันตี้จะตอบสนอง ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว ผลบุญกุศลก็เช่นเดียวกั๋น ตี้เกิดจากก๋านหื้อตาน ฮักษาศีลภาวนา ก็ตี้ผ่านมานั้น ก็อาตมาภาพก็ได้ไปฮ่วมงานวัดสันเหมือง วัดสามเณรลักษณ์นะ โอ้ เปิ้นมีปอยหลวงม่วนเน่อ เปิ้นมีปอยหลวงม่วน ก่อนไปปอยหลวงก็ไปแวะวัดปากตางเจริญ ท่านอาจารย์พระครูอภิวัฒนวิกรม มันจะมีงานวันตี้ 11 ธันวาคม วันพูกวันฮือนี่แล้ว โอ้ ศรัทธาปากตางเจริญเปิ้นจัดเตรียมแต่งดาอลังก๋านเน่อ ก็จะมีก๋านสรงน้ำพระธาตุ สรงน้ำพระเจ้าตันใจ๋ เปิ้นมีแข่งก๋องหลวงตวย โอ้ ศรัทธาตางเวียงป่าเป้าได้ข่าวว่าจะไปกั๋นนักกั๋นหลาย ศรัทธาบ้านป่าจั่นนี่ก็จะไปกั๋นหลายอยู่เน่อ วัดดอนจั่นก็จะไปกั๋นนะ จะไปผ่อเปิ้นแข่งก๋องหลวงตวย ไปผ่อเปิ้นแข่งบอกไฟตวยนะ บอกไฟดอก โอ้ หาชมได้ยากศรัทธา โดยเฉพาะบอกไฟดิบ บอกไฟดอกตี้เป๋นบอกไม้นะ ได้ยินว่าตุ๊ปี๋นี่เปิ้นก็จะแป๋งไปแข่งตวยนะ จะข้ามดอยเอาไปแข่งตวยอี้นะ ก็จะไปผ่อนะ ก็จะได้ไปร่วมบุญร่วมกุศลกั๋นตวย ก็ประชาสัมพันธ์กับศรัทธาญาติโยมเฮา ทุกวันจันทร์ วันจันทร์ก็จะเป๋นก๋านบรรยายธรรมะ เพราะว่าบุคคลเหล่าใดมีใจ๋ตี้ผ่องใสย่อมหื้อเข้าด้วยศรัทธา บุคคลเหล่านั้นก็ย่อมได้เข้านั่นเอง ทั้งในโลกนี้และโลกหน้า เพราะว่าก๋านหื้ออาหารชื่อว่าเป๋นก๋านหื้อก๋ำลังนะ ก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังตี้ในก๋านบำเพ็ญบารมีของเฮา ผลผลานิสงส์ตังหลาย คนเฮาอยู่ในโลกนี้เนาะ อยู่ตวยกั๋นในสังคมนี่ ก็บ่สามารถตี้จะอยู่โดดเดี่ยวเพียงลำพังได้ ทั้งในเชิงของทฤษฎีก็ต๋าม ทฤษฎีก็คือความชี้แนะ ก๋านหื้อความฮู้ต่างๆ ว่า เออ คนเฮาเนี่ยจะอยู่เพียงลำพังบ่ได้ มันต้องเกาะกลุ่มลุ่มลากั๋น อยู่ร่วมกั๋น อาศัยก๋านเปิ้งปะ อาศัยพริกบ้านเหนือเกลือบ้านกาดใต้ อาศัยปี้ อาศัยน้อง อาศัยเปื้อนป้องสหาย จ้วยกั๋นไป ปี้ฮู้สองน้องฮู้นึ่งจึงสำเร็จ ก็อย่างน้อยก็ย่อมมีป้อแม่ปี้น้องญาติมิตรสหาย บุตรภรรยาสามีอะหยังกั๋นตึงหมดเนาะ อยู่ฮ่วมกั๋นเป๋นครอบครัว ตั้งแต่ครอบครัวเล็กหรือเป๋นเถิงครอบครัวใหญ่ตี้อยู่ร่วมกั๋น ก็จะอยู่ด้วยความสุขนั้นก็ต้องรู้จักก๋านมีเมตตากรุณา มีสัมมาคารวะต่อผู้ตี้ควรคารวะเคารพ ก็ด้วยก๋านอู้จ๋า ก๋านสนทนาตี้มีประโยชน์ ตี้มีสาระ รู้จักพูด รู้จักคิด รู้จักทำ จึงเป๋นตี้ฮักของคนเหล่านั้น ก็ยังต้องอาศัยก๋านมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ในก๋านแบ่งปันกั๋น อุดหนุนเกื้อกูลกั๋น ก็เปรียบเสมือนเจื้อก เจื้อกเส้นบางๆ น้อยๆ ก็ย่อมขาดได้ง่าย แต่เมื่อใดเส้นเล็กๆ มามัดมาเตาะกั๋นรวมกั๋น เหมือนเจื้อกฝ้ายตี้เฮามัดมือ โอ้ย จะดึงเจื้อกก็ยากเน่อ เนี่ย มันจะแน่นเหนียวกลมเกลียวกั๋นเป๋นอันนึ่งอันเดียวกั๋นนะ ฮู้จักก๋านจ้วยเหลือเกื้อกูลกั๋นอยู่ในสังคมนะ เถิงจะเป๋นหมู่เป๋นเหล่าเป๋นก๋อ ก็อาศัยก๋านอุดหนุนเกื้อกูลกั๋น ยิ่ง ณ ขณะเวลาใดตี้เกิดปัญหาก็ย่อมตี้จะต้องหันหน้าเข้าหาก๋านอู้จ๋ากั๋น ฮู้จักก๋านจ้วยเหลือเกื้อกูล จ้วยกั๋นแก้ปัญหา บ่ใจ้จ้วยกั๋นซ้ำเติม โดยเฉพาะสถานการณ์ปัจจุบันอย่างข่าววันนี้เข้ามาเนี่ย ศรัทธา โทรทัศน์ทุกช่อง สื่อทุกช่องทาง แพลตฟอร์ม ตลอดเถิงครีเอเตอร์หลายๆ ตี้ เปิ้นเอานำเสนอข่าววันนี้นะ ก๋านรุกล้ำอธิปไตยไทยเฮา ของเขมรบุกเข้ามาละ ทหารไทยก็ทำหน้าตี้อะ หน้าตี้ใผหน้าตี้มันนะ ทหารเปิ้นก็มีหน้าตี้ปกป้องผืนอธิปไตยแผ่นดิน ก็บ่ใจ้ว่ามีเพียงเขตแผ่นดินลอ มีน่านฟ้าน่านน้ำ เปิ้นแบ่งเขตกั๋นชัดเจน บ่ใจ้ว่าแบ่งก้าเขตตี้ เขตจอง เขตไฮ่เหมือนบ้านเฮา บ่ใจ้ว่าก้าเฉพาะโฉนด เหมือนเปิ้นแบ่งแขวดกั๋น มีเส้นน่านฟ้าน่านน้ำตวยลอ ศรัทธา จะบ่หื้อตกเป๋นอธิปไตยของใผ กว่าจะได้บรรพบุรุษเปิ้นได้มานั่นก็ด้วยความยากลำบาก ด้วยความเพียรมานะอุตสาหะ เนี่ย ทุกคนมีหน้าตี้ของกั๋น บ่ไปประมาท บ่ไปก้าวก่ายอำนาจหน้าตี้ เฮาทำหน้าตี้นั้นหื้อเฮาดีตี้สุด สำคัญก็คือฮู้จักสมัครสมานสามัคคี สนิทกลมเกลียวกั๋นในหมู่ของคน ของชุมชน ของสังคมของเฮา หื้อเกิดความฮัก ความปรองดอง ความสามัคคีซึ่งกั๋นและกั๋น ปัญหาต่างๆ ก็สามารถคลี่คลายไปได้นะ ก็บางทีอยู่ตวยกั๋นก็มีปัญหากั๋นพ่อง ถ้วยกับจ๊อน กำเก่าตึกว่าถ้วยและจ๊อนเครื่องครัวสงสารเนี่ย มันจั่งตึงติดกั๋น จั่งแตกพ่อง เสียงดังพ่อง เป๋นธรรมดา แต่บ่หื้อมันบานปลาย ก็อยู่ตวยกั๋นด้วยความ หื้ออภัยซึ่งกั๋นและกั๋น ทั้งๆ ตี้ทุกคนฮู้จักในก๋านยอมฮับ ในก๋านหื้อความเคารพ หื้อเกียรติเนี่ย นี่สำคัญนะ ศรัทธา ก็เฮาโดนถูกปลูกฝังมา ก็โดยหลักของพระพุทธศาสนาเฮาเนี่ย ตี้พยายามป้องกั๋นบ่หื้อเกิดก๋านใจ๊พฤติกรรมตี้บ่เหมาะสม บ่ว่าตางก๋าย ตางวาจา ตางใจ๋ ตี้มันจะเป๋นโต้ษ บ่เกิดประโยชน์ โดยเฮาได้ปลูกฝังตั้งแต่เด็กขึ้นมา ฮู้จักก๋านตี้เปิ้งตนเอง แล้วก็ศึกษาหาความฮู้ขึ้นมา มีวิชาความฮู้ แล้วก็นำความฮู้นั้นไปใจ๊หื้อเกิดประโยชน์ ทุกคนต้องมีหน้าตี้เช่นเดียวกั๋น เหมือนละอ่อน ละอ่อนก็มีหน้าตี้ในก๋านเล่าเรียน ฮ่ำเฮียนศึกษา นะ พอเติบใหญ่มาแหมน้อย จบ ป.ตรี ป.โท หยังก็เริ่มมีก๋านมีงานทำ รับผิดชอบไป มีครอบครัวสร้างฐานะหื้อมั่นคง ในขณะเดียวกั๋นก็ฮู้จักบาปบุญคุณโต้ษ พระพุทธศาสนานี่เปรียบเสมือนแบ็คกราวด์เลยนะ คือเปิ้นฮ้องวิถี วิถีเฮาจะไปตางใดก็ต๋าม ก็เหมือนว่าเฮาได้อบรมบ่มเพาะว่า ทำดีได้ดี ทำชั่วได้ชั่ว ฮู้จักเรื่องของกรรม ก๋านกระทำ เฮาจะเฮียนศึกษาอะหยังก็ต๋าม ก็ต้องมีคุณธรรม คุณธรรมก็คือคุณความดีตี้ต้องเป๋นคุณสมบัติตี้อยู่ในตั๋วของเฮา ฮู้จัก ฮู้ละเว้นความชั่ว ทำดีหื้อปรากฏ ก็หยิบยื่นสิ่งดีๆ หื้อใครๆ นะ ตี้อยู่รอบตั๋วเฮา บ่ว่าจะเป๋นก๋านหื้ออภัย ในก๋านหื้อทานต่างๆ แล้วก็ฮู้จักประโยชน์ส่วนรวมและประโยชน์ส่วนตน ก็หยิบยื่นเอาของตี้ตนหื้อแก่ผู้อื่น เช่นก๋านหื้อทาน ก๋านยกย่อง ก๋านสรรเสริญ ฮู้จักมุทิตาจิตแก่คนอื่น ก็จะทำหื้อทุกคนนั้นอยู่ร่วมกั๋นมีความสุข ด้วยก๋านแบ่งปันต๋ามขนบธรรมเนียมแบบเบ้าโบราณเฮา ตั้งแต่บรรพบุรุษเฮา พระพุทธศาสนาได้เข้ามา ก็โดยก๋านนำหลักธรรมตี้สำคัญ เป๋นเครื่องหล่อหลอมจิตใจ๋เฮาหื้อสนิทสนมกลมเกลียว โดยเรื่องของตาน ศีล และก๋านภาวนา ส่วนในความเชื่อว่าคงบ่นักบ่น้อยนะ ตี้อย่างน้อยคนเฮาก็ได้ซึมซาบมาละ เฮาต้านตังหลายก็ได้ซึมซาบเอาหลักธรรมเข้ามา เช่นเรื่องของศีล โดยพื้นฐานก็ศีลห้า ก๋านอยู่ร่วมกั๋นในสังคมเฮา คือคนดีตังหลายต๋ามตี้พระผู้มีพระภาคเจ้า พระอรหันต์สัมมาสัมพุทธเจ้าเฮาเคยตรัสสอนไว้ ถ้าบ่ได้ศึกษาเรียนรู้มาก่อน น้อยคนตี้จะปฏิบัติได้ถูกต้อง มันก็ต้องฮู้จักก๋านปลูกฝังตั้งแต่เล็กแต่น้อย ก่อยๆ ศึกษาไป เรื่องก๋านอยู่ร่วมกั๋น เรื่องธรรมะ มันบ่ใจ้เรื่องไก๋ตั๋ว ธรรมะบ่ได้หมายถึงหนังสือต๋ำรา ธรรมะก็คือธรรมชาติในก๋านอยู่ร่วมกั๋นนั้นน่ะ ร่วมกั๋นของก๋ายกับจิต เอาจิตเอาใจ๋หากั๋น ไหลหากั๋น นะ เพราะต่างคนเนี่ยใหญ่มาก็เริ่มขวนขวาย สร้างฐานะ สร้างอาชีพ ขณะเดียวกั๋นก็ฮู้จักก๋านอยู่ร่วมกั๋นในสังคมหื้อมีความสุข ก็โดยอาศัยหลักธรรมต่างๆ บางทีเฮาก็ย่อมทราบว่าจะใจ๊ทรัพย์ไปในตางใดดี จะหื้อเกิดประโยชน์เมื่อได้มาแล้ว พระพุทธเจ้าก็ได้แสดงเรื่องของก๋านใจ๊ทรัพย์ไว้ในอังคุตตรนิกาย ปัญจกนิบาต ตี้ปรากฏในอาทิยสูตรนะ อาทิยสูตร สูตรตี้ 1 ข้อ 4 มีห้าประก๋าน เช่น เฮาอยู่ทุกวันนี้ เฮาเปิ้งตนเอง ก่อนเฮาเปิ้งตั๋วเก่า เฮาก็ต้องมีวิชาความฮู้อะ เฮาจะเปิ้งตั๋วเก่าได้ ถ้าเฮาบ่มีวิชา เฮาจะใจ๊อัตตาหิ อัตตโน นาโถ บ่เต็มประสิทธิภาพอะ อย่างน้อยก็ต้องฮู้จักเปิ้งตั๋วเก่า อันเรื่องของหลักมงคลชีวิต 38 ประก๋านน่ะ พระพุทธเจ้าได้ตอบปัญหาหื้อแก่เตวดาตังหลาย ตึงพระอินทร์ตวยบ่กล้ามาถามคนเดียว เตวดาตังหลายมาถาม พระอินทร์ก็ตอบบ่ได้ พุทธเจ้าทรงแสดงหื้อสาวกตังหลาย ตลอดเถิงเตวบุตรเตวดาตอบปัญหา ว่าอะหยังนะ เป๋นหนตางแห่งความเจริญ ตี้เขาว่ากั๋น เป๋นมงคล เป๋นมงคล คนตังหลายก็ว่าอันนั้นเป๋นมงคล อันนี้เป๋นมงคล ฝากความสงสัยเนี่ยมาหลายพันปี๋ กว่าตี้พระพุทธเจ้าจะอุบัติขึ้น แล้วก็ตรัสรู้ธรรมตอบปัญหานี้ได้ว่า ความเจริญนั้นเริ่มมาจากอะหยัง ก็เริ่มมาจากตี้ตั๋วของเฮาอะต้องศึกษาเหียก่อน เว้นจากคนพาล คือคนบ่ดีตังหลายอะ คุณเลือกคบอยู่ในสังคมใดอะ สังคมตี้เป๋นคอร์รัปชันกา ทุจริตกา ถึงแม้มันจะรวยเอารวยเอา สักวันนึ่งมันก็ต้องผลของกรรม มันก็ต้องมียึดทรัพย์ยึดหยัง อย่างหันเป๋นข่าวหน้าหนึ่งอยู่ตลอดเวลา ในสื่อโซเชียลตลอดเวลา หมู่สแกมมงสแกมเมอร์ต่างๆ เนี่ย วันนี้ก็กิ๊บแผ่น ทหารไทยไปแจกไข่ปู้นละ แจกไข่หลงละ ตึกสแกมเมอร์ ตี้มันโทรมาหาศรัทธาญาติโยมเฮานี่นะ ว่าอยู่ตั๊ดหั้นตั๊ดนี่ พัสดุตกหั้นตกนี่พ่อง มาจุเอาเงินเอาทอง เป๋นเหตุเสียทรัพย์พ่อง นี่ อันนี้คือหมู่ตี้บ่สรรเสริญในก๋านทำดีอะ ทุจริตคอร์รัปชัน กิ๋นบ้านกิ๋นเมือง ทำคนอื่นเสียหาย เดือดร้อนกั๋นทั่วบ้านทั่วเมือง หลบป๊อดหลบแป๊ดนะ หนีออกนอกประเทศไปตั้งอยู่นอกปู้น มันตั้งอยู่ในไทยอะ บางเตื้อก็ส่งสายลับในไทยนะ วันนี้ทหารโต้สอบขนาดอะ ระเบิดไปหลงตึกหมู่นั่นอะ สแกมมงสแกมเมอร์ตี้มันโทรศัพท์ข้ามแดนมาหาศรัทธานะกะ จุเป๋นเสียงตำรวจพ่อง จุเป๋นเสียงคอลเซ็นเตอร์ จากธนาคารนั้นธนาคารนี้พ่อง หันมีพัสดุตกค้างพ่อง มีคนแอบอ้างใจ๊จื้อบัญชีไปเปิดซิมเปิดอะหยัง หัวหลายอันหลายอย่าง ตุ๊เจ้าก็โดน มันมาแต่เฮามีภูมิฮู้แล้วหรอก เฮามีความฮู้ละ เฮาบ่ตวยอะ ถึงขนาดว่าแต่งเป๋นเสียงคนได้อะ เสียงคนในครอบครัวเฮาอะ ไปจุเอาสตุ้มสตางค์ เป๋นเหตุเสียทรัพย์มากมาย อันหมู่นี้นี่มันบ่ดี พุทธเจ้าเลยว่า อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา นะ ต้องบ่สรรเสริญคนพาล ต้องอยู่ไก๋คนพาล ห้ามเอาคนพาลมาเป๋นบัณฑิต ห้ามเห็นผิดเอาบัณฑิตไปเป๋นคนพาล ห้ามเอาคนพาลมาเป๋นบัณฑิต เพราะบัณฑิตกับพาลมันต่างกั๋น ถึงแม้คนพาลความฮู้มันจะนักก็ต๋าม แต่มันใจ๊ในตางตี้ผิด บัณฑิตนี่จะใจ๊กับคนเหล่านั้นบ่ได้ จะจบอะหยังก็ต๋าม จะเป๋นด็อกเตอร์ จะเป๋นศาสตราจารย์ ถ้าโขดขึ้นมา ประพฤติอาชีพตี้บ่ถูกขึ้นมา ก็เหมือนคนธรรมดาเนี่ย นะ อันเนี้ย ใจ๊ความฮู้ไปในตางตี้ผิด นะ ปูชาจะปูชนียานัง เอตัมมังคละมุตตมัง ก่อนตี้เฮาจะเปิ้งตั๋ว เฮาต้องมีภูมิฮู้เฮาเหียก่อน ต้องศึกษา อย่างน้อยมีธรรมะอยู่ในจิตใจ๋ของเฮา ฮู้บาปบุญคุณโทษเหียก่อน อันนี้เป๋นพื้นฐานเลยอะ ตี้เฮาได้ฮับก๋านปลูกฝังมาจากปู่ย่าตายายบรรพบุรุษเฮา ตี้พระพุทธศาสนาได้เป๋นวิถี เป๋นรากฐานแห่งวิถีวัฒนธรรมตี้ความเชื่อในตางตี้ถูกต้อง หรือสัมมาทิฏฐิ ว่าทำดีได้ดี ทำชั่วได้ชั่ว บุคคลปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น ก๋านกระทำเฮาก็เหมือนกั๋น ต้องบูชาในสิ่งตี้ควรบูชา อย่าบูชาผิดคน นะ อย่าบูชาผิดตี้ นะ เปิ้นว่าอะหยังดีก็ปาไปกั๋นโลด เป๋นศรัทธาดอกไม้ไหว้ไปก็มี อะหยังก็มี นะ อะหยังเอาหมดอี้นะ อะหยังก็โฮะหมดอะ นะ ต้องพิจารณา ต้องเสริมภูมิตั๋วเก่าเหียก่อน ภูมิฮู้ภูมิธรรมหื้อเฮาเหียก่อน ถึงจะอัตตาหิอัตตโนนาโถ แต่ดีตี้สุดละ ตนแลเป๋นตี้พึ่งของตนนั่นแหละดีตี้สุด แล้วก็บูชาบุคคลตี้ควรบูชา ป้อแม่ปู่ย่าตายายครูบาอาจ๋ารย์ของเฮาต้านตังหลายเหล่านั้น มีอุปการะ เพราะเป๋นผู้มีอุปการะ ปฏิรูปเทสวาโส นะ อยู่ในประเทศอันควร อยู่ในประเทศอันควร มีอู่ข้าวอู่น้ำ มีอาหารหื้อเพียงพอต่อก๋านครองชีพ ถึงแม้จะมีอุปสรรคพ่อง เกิดน้ำท่วมพ่อง แต่ก็หันคนไทยเฮาจ้วยกั๋นบริจาคกั๋น หื้อตานกั๋น ก็ผ่อนหนักเป๋นเบาไป จ้วยกั๋นไป ยิ่งบ่าเดี่ยวนี้ประเทศชาติก็มีปัญหาหลายๆ ด้าน โดยเฉพาะล่าสุดนี้ก็เรื่องของชายแดนก็ยังคุกรุ่นอยู่ นะ ถ้าเฮาบ่สมัครสมานสามัคคีกั๋นในหมู่เฮาตังหลายนี่ แล้วจะเอาใผมาฮัก หมู่เฮาฮ่วมกั๋น อะหยังตี้จะก่อเกิดความสามัคคีกับในหมู่คณะเฮาอะ นะ บางทีก็ผิดกั๋น บางทีก็โต้แย้งกั๋น นะ อะหยังตี้จะทำหื้อเกิดความสมัครสมานสามัคคี ก็คือหื้อเฮาตังหลายเนี่ยมีใจ๋เป๋นธรรม ใจ๋เป๋นก๋าง ฮู้จักหื้ออภัยซึ่งกั๋นและกั๋น มีเมตตากรุณา คอยตักเตื๋อนกั๋น ควรสอนกั๋นเอาไว้ นะ ตักเตื๋อนกั๋น สอนกั๋น ภาษิตพระพุทธเจ้าก็ตึงบอกเอาไว้ นะ เพราะว่ามัวแต่ทำหน้าตี้ของใผของมันอย่างเดียว เฮาต้องเหลียวมาผ่อคนรอบข้างเฮาตวย ถ้าเฮามุ่งแต่หน้าตี้ของเฮาอย่างเดียวนี่ หน้าตี้อื่นนี่ก็รอบตั๋ว หน้าตี้บางคนก็ถือหน้าตี้ไว้หลายอย่าง เช่น รับราชก๋าน ปิ๊กมาก็หน้าตี้เป๋นบิดามารดา หรือเป๋นภรรยาสามีซึ่งกั๋นและกั๋น ก็ต้องทำหน้าตี้อย่าหื้อมันบกพร่องเนาะ แม้ว่าทรัพย์ตี้หามาได้ ก็หามาได้โดยสุจริตธรรม บำรุงตนเอง บำรุงบิดามารดา บุตรภรรยา บ่าวไพร่หื้อมีความสุข บ่อดอยาก ใจ๊ทรัพย์ตี้หามาได้นั่น คือประก๋านตี้สอง โดยสุจริตธรรม เลี้ยงดูมิตรสหาย เอื้อเฟื้อเผื่อแผ่ ประก๋านตี้สาม ใจ๊ทรัพย์หามาได้โดยสุจริตชอบธรรม ป้องกั๋นอันตรายอันเกิดจากไฟน้ำ ไฟแต่โจ๋ร อะหยังตังหลาย พุทธเจ้าได้กล่าวเอาไว้ในอาทิยสูตรตี้ 1 ข้อตี้ 4 เช่น ก๋านใจ๊ทรัพย์มาโดยชอบธรรม ธรรมพี คือก๋านบูชา ก็คือก๋านบำรุงในตี้ห้าสถาน คือญาติพี ก็คือบำรุงญาติ อติถิพี ต้อนรับแขก ก็คือก๋านปฏิสันถาร บ่ว่าจะด้วยอามิส หรือด้วยก๋านปฏิบัติต๋าม หรือว่าก๋านแบ่งปั๋นอามิส ก็คือข้าวน้ำ ของรางวัล หรือของฝากอะหยังเล็กๆ น้อยๆ หยิบยื่น แบ่งปั๋นกั๋นไป และเตวดาพี คืออุทิศหื้อแก่เตวดา เพราะว่าเตวดาย่อมคุ้มครองผู้รักษานั้น ด้วยคิดว่าคนเหล่านี้แม้บ่ได้เป๋นญาติของเฮา ก็ยังมีน้ำใจ๋อุทิศส่วนบุญหื้อเฮา เฮาก็ควรอนุเคราะห์เขาต๋ามสมควร เตวดาเปิ้นก็จะปั๋นโจคปั๋นใจ๋ปั๋นปอน ยิ่งเฮาสวดมนต์ทำวัตรซ้ำให้ เฮามีใจ๋เป๋นธรรม สุจริตธรรมโดยก๋ายโดยวาจ๋าโดยใจ๋เฮาแล้ว เตวดาตังหลายเปิ้นก็ย่อมอนุโมทนาบุญ เพราะเตวดาเปิ้นได้บุญเกิดจากก๋านอนุโมทนากับเจ้าของบ้านเจ้าของเฮือน หรือมนุษย์ตังหลายตี้ทำความเพียร ทำความดี แล้วก็ปฏิบัติธรรม เกิดจากก๋านภาวนา พัฒนาตน พัฒนาก๋าย พัฒนาตางจิตใจ๋ สติปัญญา หื้อเป๋นสัมมาทิฏฐิ หื้อมีความเห็นตี้ถูกต้องต๋ามครรลองคองธรรม และประก๋านตี้ห้า คือใจ๊ทรัพย์ตี้หามาได้โดยชอบธรรม บำเพ็ญทักษิณาทาน เป๋นก๋านอุทิศ บ่ว่าจะเป๋นก๋านทำบุญกับพระภิกษุสามเณร หรือใผก็ต๋าม กับโฮงบาลอะหยังต่างๆ เหล่าเนี้ย ตางโฮงเฮียนนะ เฮาแปลนี้ หรือว่าจะทำบุญเป๋นทักษิณาทาน เป๋นผลอันเลิศ เกื้อกูลแก่สวรรค์ มีวิบากตี้เป๋นสุข ก็คือผลของมัน ตี้ทำหื้อจิตใจ๋นั้นบ่หลง บ่หลงต๋าย บ่เป๋นจิตตี้ประมาท มีสติอยู่ตลอดเวลา บ่หลงต๋าย หมายถึงหยัง ก็คือได้ตั้งตนเอาไว้ชอบแล้วอะ ตั้งตนเอาไว้ชอบ มีความเห็นถูกต้อง มีสติอยู่ทุกเมื่อ บ่หลงต๋ายในตี้นี้ก็คือแม้จะมีชีวิตอยู่ก็บ่ประมาท ในก๋านหื้อตาน ฮักษาศีล ภาวนา ก๋านทำความดี คนตี้ประพฤติชอบ ปฏิบัติเปื้อหมดจากกิเลส ผู้เป๋นทักษิณายะบุคคล เพราะทานเหล่านี้หื้อแก่ผู้มีศีลมาก ก็จะทำหื้อเกิดในสวรรค์ ศรัทธา ก็ต๋ามภพภูมิต่างๆ ญาติโยมก็ในช่วงนี้ก็ใก้ก๋านกิ๋นก๋านตานข้าวใหม่ บางพ่องก็เปิ้นก็เกี่ยวข้าวกั๋นแล้ว ก็เริ่มทยอยตานกั๋นก็มี บ้านนี้ก็เริ่มกั๋นละ เริ่มตานข้าวใหม่พ่องก็มีนะ เริ่มตานกั๋นละ ฮู้สึกว่าปี๋นี้สี่เป็งนี่เจ๊า เจ๊ากว่าทุกปี๋นะ ปี๋เดือนวันบ่าเดี่ยว ฮู้สึกเวยก็เวยนักแก่ เวยในตี้นี้ก็คือ อย่างปกตินี่เดือนสี่เป็งจะอยู่ในช่วงราวๆ ป๋ายเดือนมกราหรือก๋างเดือนมกรา แต่ปรากฏว่าปี๋นี้วันตี้ 3 อะ สี่เป็งตานข้าวใหม่ น้ำหวาน ข้าวจี่ ข้าวจี่ ข้าวหลาม ตานข้าวล้นบาตร กาทำบุญตักบาตร ตรงวันตี้ 3 มกราวะ ปี๋ใหม่ ปี๋ใหม่วันตี้ 1 อะ ตานข้าวใหม่วันตี้ 3 อะ ประเพณีบางชนเผ่านี่เปิ้นก็ทำกั๋นแล้วนะ เปิ้นกิ๋นข้าวใหม่กั๋นละ นะ เปิ้นกิ๋นข้าวใหม่กั๋นเรียบร้อยละ ของคนเมืองเฮานี่ สี่เป็ง นะ สี่เป็งตรงกับมกรา นะ มกราวันตี้ 3 ปี๋นี้ก็ว่า เออ จะไปตักบาตรปี๋ใหม่วันตี้ 3 บ่ พร้อมกับสี่เป็งบ่ เผาหลัวพระเจ้าเนาะ เผาหลัวพระเจ้าตวย ไม้หลัวพระเจ้า ไม้จี้ ไม้ตี้มันเป๋นหนาม ก็จะได้เอามาฮ่วมกั๋น เอามาก่อ มาจุมกั๋น เปื้อจิถวายเป๋นพุทธบูชา ในก๋านจุดเป๋นพุทธบูชานั้น ศรัทธาญาติโยมเปิ้นมีคติ มีก๋านแฝงไว้ด้วยข้อคิดปริศนาธรรมอยู่ อันนี้ก็คงจะบรรยายเอาไว้ใก้ๆ แหมกำนึ่ง ใก้ๆ สี่เป็ง ก็จะได้มาบรรยายอธิบายหื้อศรัทธากั๋น อานิสงส์ของก๋านตานข้าวใหม่ ข้าวจี่ ข้าวหลาม น้ำหวาน น้ำอ้อย นะ ข้าวหลามกา บอกหมดอะ เปิ้นห้ามหมดศรัทธา ตั้งแต่ก๋านตานข้าวล้นบาตร บ่ฮู้ว่าแต่ละตี้จะมีเหมือนกั๋นอยู่ก่อ ข้าวล้นบาตรก็คือตานข้าวเปลือกข้าวสารนั่นแหละ ก่อกองเป๋นเจติยะเจดีย์ ตี้จายตุ๊กตะนั่นมันโดนพระราชาข่มเหงนะกะ หื้อไปบุกไฮ่ไถนา เอาข้าวกล้าไปหว่าน ถ้าบ่อั้นคอจะขาดจะต๋ายอะ จะป่งอาชญาเปิ้น ข่มเหงเปิ้นหันเป๋นคนตุ๊กข์คนยาก สุดท้ายจายคนนั้น ดวงวิญญาณของป้อแม่ตั๋วเก่าตี้ไปเป๋นเตวุเตวดามาจ้วยกะ มาจ้วยหื้อสำเร็จ ก็เลยก่อนตี้จะเอาไปเข้าหลองพระราชาไปไว้ตี้เยียะข้าว หรือว่าอะหยังฮะ เปิ้นฮ้องลานหลวง คลังพระราชาอี้เนาะ จะไว้ในคลังอะ 500 เกวียน ใส่ยังบ่หมดนะศรัทธา ก่อนตี้จะไปเข้าไปน่ะ เอาข้าวใส่ยุ้งฉางพระราชา ฉางหลวง ก็ได้ก่อกองถวายเป๋นพุทธบูชาเหียก่อน ถวายพระสงฆ์เหียก่อน โดยเอาเสื้อผ้าตั๋วเก่าเนี่ยกะหา จายตุ๊กตะปักเป๋นธง เป๋นตุงเนาะ บ้านเฮาว่า แล้วก็นิมนต์พระสงฆ์เจ้า สังฆเจ้ามาฮับตานหยาดน้ำ กดว่าฮับปอนเสร็จหยาดน้ำหยัง พระราชาต๋ายวะศรัทธา มีก้าลูกสาว มีก้าลูกสาวคนนึ่ง เขาตังหลายก็บ่ฮู้เยียะใด ฮีตบ่าเก่า ต๋ามคติ ถ้าราชาต๋าย มีผู้สืบทอด มีราชสกุลน่ะ มีเป๋นแม่ญิงเหีย มีก้าลูกสาวเหีย ก็ต้องทำพิธีเสี่ยงทายป่อยราชรถ ก็คือรถม้า เสี่ยงทายตี๋ก้องตี๋ก๋องไป ปรากฏว่าไปหาบ้านจายตุ๊กตะ เขาก็เลยเจิญนายน่ะกะ เป๋นพญาเจ้าเมืองต่อ นั่นแหละ มันมีความเป๋นไปเป๋นมาหลายอย่างนะ เกี่ยวกับก๋านเผาหลัวพระเจ้าตวย เผาอะหยังจะได้บุญ เผาเต๋มตี้ ยิ่งเผาทุกวันบำเพ็ญตบะก็คือเผาเนี่ย เผาตั๋วเนี้ย ก็คือเผากิเลส ต้องจะเผากิเลสต้องใจ๊ความเปียร ก็เหมือนเฮาไปเอาหลัวพระเจ้าเนี่ย ก็จะจวนพระน้อยไปสักวันกั๋นนะ ไปแอ่วแพะสักวัน ส่วนมากศรัทธาเขาจะไปเนาะ ศรัทธาจะไปเอากั๋น เอาหลัวพระเจ้า บ่ใจ้เอาไม้บ่ได้หรอก เอาไม้หนามแหมกำนะ ไม้เรียบบ่เอา ไม้ปะเลอะ ขายต๋ามร้านก็ปะเลอะ บ่เอา ไม้นั้นเปิ้นบ่เอา มันไปเอาไม้หนามเหียก่อน ไม้ตี้เป๋นหนาม ไม้จี้ บ้านเฮาฮ้อง ไม้จี้ ถ้ามีเหลือแฮงก็ไม้หนามไม้ยะลาบ เอามาบ่ปอนะ เอามาปอกเปลือกออก ไปตากแดด เอาจ๋นมันเลางามอะ ศรัทธา ก็คือใจ๊ความเปียร เพียรในตี้นี้เปิ้นเป๋นอุบายว่าเพียรพยายามเผากิเลสนะ เผากิเลสเหมือนเฮาเผาหลัวน่ะ เออ กว่าจะได้เนาะ ขึ้นดอยลอยห้วยไปเอาต๋ามตังลุ่มพื้นราบ มันจะใค่มี บ่าเดี่ยวก็เขียมนักแก บางตี้ก็บ่มีละ เปิ้นบ่หื้อจิหื้อเผา แต่เป๋นประเพณีตังชนบทเฮาก็ได้อยู่นะ เปิ้นจะไปห้ามกั๋นช่วงเดือนกุมภานี่ละ ห้ามเผานะ ดีว่าตานข้าวใหม่มกรา ก็เมินๆ เหียเตื้อ ซึ่งเป๋นหน้าหนาวตวยนะ อากาศก็บ่ได้หยัง แต่ว่าก็บ่ได้สร้างมลพิษ บ่ได้สร้างหยัง ก็บ่ได้ก๋องใหญ่ แต่ว่านะ สักกำมันก็หมดแล้วเหรอ มันจิกำเดียวแตกต๋มๆ ต๋ำๆ ปู๋จาพระเจ้า พระพุทธเจ้าตี้ผ่านไปแล้วจะได้ว่าจิ บางเตื้อคนไทยมันบ่ใจ้มีหรอก คนไทยเขามี ภาคกลาง ฮีตภาคกลาง มีฮีตใผฮีตมัน ทำไมต้องจุดอย่างเงี้ย เนี่ย อะไรทำไมล่ะ เป๋นอย่างใดล่ะ ก็ต้องอธิบาย มันเป๋นคติเนาะ เป๋นคติปรากฏในธรรมตวย พุทธศาสนาเฮาสืบมา เฮาฮับเอาวิถีวัฒนธรรม เฮาเคารพเลื่อมใสในสิ่งใด เฮาก็จะปฏิบัติต่อสิ่งตี้เฮาเคารพปู๋จาฉันนั้น อย่างเฮาตานผ้าห่มพระเจ้า โอ้ เปิ้นก็หนาวอย่างเฮานี่ก็ เฮาก็ตานผ้าห่ม ตานผ้าห่มพระเจ้า ผ้าปันต๋ากา หรือผ้าตี้เปิ้นปักลูกไม้อย่างงามๆ กา นี่ ก็เหมือนว่าเปิ้นยังมีพระชนม์ชีพอยู่ เหมือนเฮาเคารพ เฮาก็ฮู้แล้วกะ เฮาก็บ่ใจ้ว่าคนบ่ฮ่ำบ่เฮียนลู่เนาะ ศรัทธา บางคนมันหันแก่ข้าวล้ำไปอะ ฮีตต่างๆ มันไม่มีประโยชน์ ไม่มีสาระ นี่ มันมีนะ ศรัทธา ไปฟังในติ๊กต็อก ไปฟังอย่างเต๊อะ เนี่ย ฮีตฮอยมันจะหาย มันจะอันนี้ เป๋นหยัง มันเป๋นอย่างเอี้ย ประเพณีมันจะหายก็เพราะว่าเอาอะหยังโหไปลบไปล้างเปิ้น แต่ก็ต้องผ่อกะ สุดท้ายเฮาก็บ่ใจ้ว่าเฮาบ่ฮ่ำบ่เฮียนมาลอเนาะ ศรัทธา เฮาก็มีภูมิฮู้ภูมิธรรมกั๋น บ่ใจ้ว่า โอ้ พระพุทธองค์ทรงปรินิพพานไปแล้ว ไปจุดไปทำทำไมเอี้ย บางคนบ่ฮู้เรื่อง เพราะสิ่งตี้เฮาทำไปนั่นน่ะ มันมีตี้ไปตี้มา เป๋นประเพณีจารีตธรรมเนียม พุทธเจ้าก็บ่ได้ปฏิเสธจารีตธรรมเนียมนะ ก็ในสมัยพุทธกาลหมู่พราหมณ์เขาเผา เผาอะ เผาสุของสุของโจกนะ คงคา เผาปู๋จาเทพเจ้า ปู๋จาหยัง พุทธเจ้าก็บ่ได้ไปหล่นไปห้าม บ่ได้ไปต่อต้านนะ แม้พราหมณ์จะเป๋นพราหมณ์ก็ต๋าม ปฏิบัติต๋ามพราหมณ์ไปเลย แต่เอาน้ำธรรมกำสอนของพุทธเจ้าไปปฏิบัติ พุทธเจ้าก็บ่ได้ห้าม บ่ได้ห้าม บ่ได้กีดกั๋น ก็จะหันว่า โอ้ มันมีตี้ไปตี้มา สุดท้ายมันก็สรุปไปอยู่ตี้ศีล สมาธิ ปัญญา นะ เป๋นกุศโลบายหื้อเฮาได้ทำบุญ ถ้ามีประเพณี มีฮีต มีฮอย ก็หน้าตี้ใผหน้าตี้มัน ไปก๋านไปนา ไปโต้ง ไปฮับจ้างไถนาหยังก็ว่ากั๋นไป ก็จะเอาหน้าตี้ตั๋วเก่าเป๋นไปตังหน้าเรื่อยๆ อันเปิ้นไปมีวันหยุดราชก๋านหยัง เปิ้นก็จะหื้อชาวพุทธเนี่ย หรือว่าคนตังหลายทั่วไปเนี่ย ได้ว่างในก๋านทำบุญนะ อย่างวันตี้จะมาเถิง อย่างวันชาติกา วันตั้งศาสนากา วันชาติก็อย่างวันรัฐธรรมนูญวันตี้ 10 ตี้จะมา เปิ้นก็จะหยุดชดเชย หยุดก๋านใจ๊แรงงาน แหม ตระหนักในเรื่องของกู กว่าจะได้มาเป๋นประชาธิปไตยนี่มันผ่านฮ้อนผ่านหนาว มันมาอย่างใดปะล้ำปะเหลือ นะ กว่าจะมาเป๋นชาติไทย จะมาอยู่ตวยกั๋นฮ่วมกั๋นนี่ มันก็ต้องมีกฎ มีกติกา มีวินัย มีวินัยนี่บ่ได้ เปิ้นจะได้ว่าบังคับ เอาค่ำเขจ๋นเป๋นจ๋นต๋าย วินัยเป๋นหนตางตี้นำไปสู่เป้าหมายฮ่วมกั๋น อยู่ร่วมกั๋นหื้อมีความสุข ลูกหลายป้อหลายแม่ หลายเผ่าพันธุ์ภาษา ลูกฮึ่งวะ ลูกหยังวะ มีสะปะ แล้วก็บ่ใจ้ว่าจะครอบคลุมกั๋นในครอบครัวของใผของมัน ตึงประเทศก็ต้องมีวินัย มีรัฐธรรมนูญบัญญัติออกมาเป๋นข้อเป๋นข้ออยู่ร่วมกั๋น เหมือนศีลนี่กะ ศีลก็จะไปจ้วยสนับสนุน บ่หื้อคนทำผิดกฎหมายบ้านเมือง หื้ออยู่ร่วมกั๋นแบบผาสุก คนเฮาก็จะมีอยู่กั๋นร่วมกั๋นอย่างสมัครสมานสามัคคี เนี่ย ประเพณีวัฒนธรรมต่างๆ จารีตธรรมเนียมเหล่านี้ มัน เปิ้นฮ้องว่าเป๋นเหตุหื้อเกิดก๋าน หื้อตาน หื้อศีล ภาวนาของคนตังหลาย บ่ใจ้ว่าไปลดทอนบั่นทอน อันนั้นก็บ่เอา อันนี้ก็บ่ใจ้ ข้าวพระเจ้าก็บ่ใส่ เอี้ย มันลูกขวายกั๋นเนาะ ไปผ่อบ้านไหนต่อ บางพ่องก็ป่อยข้าวแห้งอะ หนูแคะ เหียฟึ เหียฟึ มันบ่งบอกเหมือนกั๋นเหรอว่า เฮามีวินัยก่อ เฮาบูชาสิ่งตี้เฮาเคารพบูชาในความเป๋นพุทธก่อ เฮามีศรัทธาเลื่อมใสในพระศาสนาก่อ บ่ใจ้ว่าไปวัดไปเปื้อเซลฟี่ เอาภาพมาอวดกั๋นบ่ดาย ไปก็หื้อมันได้ฮู้ ไปก็ได้หื้อคติธรรม อย่างน้อยก็สักอย่างสองอย่าง ไปเปื้อหวังได้เตือนสติตนเอง บ่ประมาท ได้ไปฮับศีล ฮับศีลหื้อตระหนักแหมน้อย มันบ่เหมือนกั๋น บางพ่องก็ว่าฟังธรรมอยู่ว่าบ้าน บ่ไปวัดก็ได้ ปฏิบัติอยู่บ้านก็ได้ ได้ก่ะ แต่มันได้ประณีตและละเอียดตี้ต่างกั๋น มันไปได้ต่างกั๋นได้ มันไปเหมือนกั๋นได้ เหมือนคนละครึ่งนี่ก่ะ ตั๋วมันสมัคร มันใจ๊สิทธิ์ตั๋วเก่ามันก็บ่ได้ใจ๊อะ เปิ้นหื้อสิทธิ์มาแล้ว มาอ้ำอ้ำอึ้งอึ้งอยู่ฮะ ลังเลสงสัยอยู่ฮะ ดำเนินก๋านเงาเฮานอนผ่อบึดผ่อก่อน ผ่อก่อนนะ เลยบ่ได้ตวยเปิ้นก็มี ก็ประมาณเนี้ย ศรัทธา ประเพณีวัฒนธรรมต่างๆ มันเป๋นเหตุหื้อเฮาได้ร่วมกั๋นทำบุญในก๋านพัก พักยั้งนะ หาความสุขก๋ายสุขใจ๋หื้อเฮา อบรมภาวนา หรือภาวนาพัฒนาเฮา ด้านก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี ก๋ายหื้อได้พักผ่อน และในขณะเดียวกั๋นใจ๋ก็ได้ทำคุณงามความดี ทำกุศล ในวันตี้เปิ้นหยุดไว้หื้อ อานิสงส์นักนะ ศรัทธาญาติโยมเฮาต้านตังหลาย อานิสงส์แห่งก๋านบ่ประมาท บ่ประมาทในศีล ตาน ภาวนา บ่ประมาทในแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ เฮาบ่ประมาทในตี้ตังปวง ถือว่าเฮาใจ๊ชีวิตไปในตางตี้ถูกต้อง ใจ๊ชีวิตแบบกลางๆ ตางสายก๋าง ก็คือมัชฌิมาปฏิปทา บ่เข่งล้ำไป บ่ยานบ่หย่อนล้ำไป นะ อย่างน้อยก็ยังดีว่า โอ้ ไปวัดเปื้อไปเช็คอินกา ไปนั่นไปนี่ บ่ได้เอาธรรมเข้ามา ก็ก๋ายเป๋นท่องเที่ยวบ่ได้เหีย มันอย่างน้อยก็ต้องได้ธรรมะข้อคิดมาละ อย่างบางวัดเปิ้นก็เขียนสุภาษิตติดต๋ามต้นไม้นะ เปิ้นว่าต้นไม้พูดได้ ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้าต๋นมีอาวุโสแต่ก่อนนี่ เปิ้นมักจะเขียนป้ายเตือนสติเอาไว้ เช่นกำบ่าเก่าโบราณกา กำบ่าเก่าสุภาษิตกา เขียนติดเอาไว้ หื้อได้ศึกษา หื้อได้เตือน หลงจิตลืมก๋าย จะหลงจิตลืมต๋าย หลงก๋ายลืมแก่ อย่างประมาณเนี่ย สี่คนหาม สามคนแห่ อย่างเปิ้นก็เขียนติดไม้ แผ่นไม้ ไว้ต๋ามเก๊าไม้เก๊าตอก มาวัดก็ได้ความฮู้ไปตวย โดยเหตุนี้นี่เอง เรื่องของทานก็เป๋นเรื่องของชาวพุทธเฮามักจะหื้อทาน เป๋นเหตุหื้อเฮาได้ทำบุญ ทานแปลว่าก๋านหื้อ เป๋นจิตตี้เป๋นกุศล เป๋นความดีอย่างนึ่ง เจตนาเป๋นเหตุหื้อได้ทำความดีนะ หมายถึงวัตถุคือสิ่งของตี้หื้อ ทั้งเป๋นรูปธรรมและนามธรรม ถ้าหมายถึงในเรื่องของนามธรรม รูปธรรม ก็คือเจตนาตี้เป๋นนามธรรม รวมกั๋นไปเจตนาหื้อเป๋นเหตุ ได้หื้อตานอยู่สามก๋าน คือปุพพเจตนาในขณะตี้เกิดขึ้นก่อนตี้เฮาจะหื้อตาน แล้วก็คือเมื่อจะนึกหื้อก็แสวงหาตระเตรียมสิ่งของนั้นหื้อพร้อม ต่อมาก็มุญจนะเจตนา ก็คือเจตนาเกิดขึ้น ก็ใก้จะหมดเวลาแหมสักเล็กสักน้อย ก็อนุโมทนาญาติโยมต้านตังหลายตวยเน่อ ตี้ได้ติดต๋ามตางไลฟ์สดตางเฟซบุ๊ก เฟซบุ๊ก ฐิตาอุทศิริภิกขุ แล้วก็เพจรายก๋านธรรมะบันเทิงใจ๋ ถ้าฟังตางเพจแล้วก็เฟซบุ๊ก วันนี้เปลี่ยนฉากแหมหน้อย เปลี่ยนฉากตางหลัง เป๋นตุงพระบฏ ตุงพระบฏก็คือตุงพระเจ้าเปิดโลก มีอัครสาวกตังสอง พระสารีบุตรและพระโมคคัลลานะ อัครสาวกเบื้องขวาเบื้องซ้าย บุคคลใดตี้ทำบุญหื้อตานด้วยจิตตี้เป๋นโสมนัสยินดี ทั้งประกอบด้วยปัญญาตวยนะ หันเนาะ ใจ้ว่านับตานตานบ่ดาย บางเตื้อก็บ่อาจเถิงมรรคผลผลในธรรมนิพพานสูตร ตึงบอกไว้ชัดเจน ก็บ่อาจหื้อเถิงสุผลผล ก็เพราะอะหยัง ก็เพราะบุคคลบ่ฮู้ลักขณะหรือลักษณะแห่งก๋านตาน หันเปิ้นตานก็เต้านับตานไปบ่ขาด แต่บ่อาจเถิงยังผลสำริด ก็เพราะว่าหยัง จิตในขณะก่อน ในขณะทำ และหลังทำ สามอย่างนี้ครบพร้อมก่อ สามก๋านนี่นะ ยังมีต้อใดติดติดขัดขัดข้องอยู่ นี่มันก็จะเกิดปัญหา ต๋อนนี้ยังบ่ฮับสายเน่อ ก็ว่าเปิ้นโทรมาแจ้งหา เจริญปอนเน่อ เจริญปอน วางไปละ ศรัทธาตี้ติดต๋ามในวิทยุนี่ชัดเจนเนาะ ศรัทธาตี้ติดต๋ามตางวิทยุ อนุโมทนา เฟซบุ๊กใจ๊กำว่าเดอะซันเนาะ โยมแม่อุไรวรรณ สันติการ บ้านล่อง โยมแม่ก็ติดต๋ามฮับฟัง แล้วก็โยมป้าฝนทิพย์ น้องตุ๊ลุงใจ๋ ก็เติงหามกั๋นเนาะ ตุ๊ลุงใจ๋เนาะ ก็เตื้อมาขายหัวเราะตวยกั๋นหรอก ในรายก๋านธรรมะบันเทิงใจ๋ เนี่ย ถ้ามาเดี่ยวนี้บ่ปะต้าเต๊อะ บุคคล ก่อนคณะธรรม ก่อนธรรม คณะธรรม และหลังธรรม หื้อมีจิตใจ๋ตี้เป๋นกุศล คือความฉลาดในก๋านหื้อธรรม ว่าหื้อตานของเฮาตี้ได้หยิบยื่นออกไป บ่ว่าจะตานหื้อใผก็ต๋ามแหละนะ บ่เอาไปเปรียบเทียบ บ่เอาไปอันนั้นอันนี้นะ ด้วยจิตใจ๋ตี้โสมนัสยินดี ประกอบด้วยปัญญาเจื้อเรื่องของกรรม ผลของก๋านกระทำครบสามก๋าน บุญนั้นย่อมมีผลนัก เจตนาตังสามอย่างนะ สามก๋านนี้ย่อมทำหื้อสำเร็จ ก็ย่อมไปสู่ภพภูมิต่างๆ ตี้ละเอียดขึ้นไป หากว่าหื้อตานโดยใจ๋มีเจตนาตี้ดี มีศีล สมาธิ มีปัญญา ผลแห่งก๋านตานนี้ย่อมเป๋นมหาตาน เหมือนพระเวสสันดร ศรัทธาญาติโยม เฮาก็บ่ต้องเอาไปเปรียบเทียบกับเปิ้น เฮาบ่ได้อย่างเปิ้น ต้องไปเปรียบเทียบเนาะ มันต่างกั๋น จิตของพระโพธิสัตว์ กับจิตของสามัญตังหลาย มนุษย์ปุถุชนตังหลาย จะหยังเปิ้นไปได้ใด เปิ้นบำเพ็ญมาบ่ฮู้กี่ภพกี่จาติ กี่อสงไขยละ เวียนว่ายต๋ายเกิดก็บ่ฮู้ นับป้อมได้อะ นะ จ๋นมาบำเพ็ญอย่างยิ่ง อย่างตี้สุดใน 10 จาติสุดท้าย บ่ว่าเรื่องของศีล เรื่องของอธิษฐานบารมี เรื่องของสัจจะ เรื่องของความเพียร ความอดทน เนกขัมมะ อธิษฐานบารมีต่างๆ เหล่านี้ทำหื้อบุญบารมีต่างๆ ครบพร้อมก็น้อมหื้อไปเกิดในสวรรค์จั๊นดุสิตธานี ชั้นดุสิต อันเป๋นตี้อยู่ของโพธิสัตว์ตี้รอวันมาอุบัติขึ้นในโลกเป๋นพระพุทธเจ้า นะ พระโคตมะของเฮาเนี่ย ก่อนตี้จะลงมาอุบัติก็อยู่สวรรค์จั๊นดุสิต เพราะบำเพ็ญบารมีเต๋มตี้แล้วหรอ รอเวลาตี้เหมาะสม นะ เฮาได้มาพบปะพระพุทธศาสนาก็ถือว่า อ้อ เป๋นบุญของเฮาละ เป๋นบุญของเฮา แหมเมื่อใดบ่ฮู้ พระพุทธเจ้าองค์จะมาเกิดอุบัติขึ้น ถึงแม้ว่าเฮาบ่ตันต๋อนพระพุทธองค์มีพระชนม์ชีพ แต่สิ่งตี้เป๋นประจักษ์สักขีพยาน แล้วก็สิ่งตี้ปรากฏชัดหื้อเฮาดำเนินรอยต๋าม ก็คือธรรมะ ดังตี้กำตี้บอกว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา หากอยากทราบพระพุทธเจ้าเป๋นอย่างใด หื้อเฮาเข้าถึงธรรมเต๊อะ พุทธเจ้ามีลักษณะท่าทาง หรือคล้ายๆ ว่ามีเมตตาจิตจาใด ก็ลองศึกษาธรรมผ่อ ศึกษาธรรม สิ่งตี้พระธรรมเตสนาต่างๆ หลักธรรมคำสอน ผู้ตี้ฮู้ปฏิบัติต๋ามก็ย่อมได้เข้าถึงธรรมเอง และผลของก๋านปฏิบัติเอง เป๋นอกาลิโก บ่จ๋ำกัดก๋าน ผู้ใดปฏิบัติผู้นั้นก็ทราบด้วยตนเองนะ เวลาต๋อนนี้ก็ใก้จะหมดเวลาแล้ว 18 นาฬิกา 56 นาที ในช่วงตี้สองอาตมาภาพก็จะได้บรรยายอีกครั้งนึ่ง บรรยายแหมสักเล็กสักน้อย แล้วก็จะเปิดสายสนทนา หาหน้าไมค์อู้จ๋ากับศรัทธาตี้ได้ติดต๋ามฮับฟังรายการธรรมะบันเทิงใจ๋ในช่วงต๋อนเย็นวันนี้ และอีกอย่างนึ่งนั้น วัตถุตานคือสิ่งตี้ก็มีหลายอย่าง อู้กว้างๆ แก่ปัจจัยสี่น่ะเนาะ วัตถุตานตี้เฮาหื้อแก่พระสงฆ์อะ จีวร ซึ่งรวมถึงเครื่องนุ่งห่ม บิณฑบาต ก็คืออาหาร เครื่องอุปโภคบริโภคต่างๆ เสนาสนะ ตี้อยู่อาศัย คิลานะเภสัช คือยารักษาโรค สี่อย่างนี้ ก็ถึงแม้แต่ว่ามนุษย์ก็ยังจ๋ำเป๋นต้องอาศัยปัจจัยสี่ เครื่องนุ่งห่ม อาหาร ยารักษาโรค แล้วก็ตี้อยู่อาศัย อันเนี้ยก็เป๋นพื้นฐานตี้ทำหื้อเฮาพัฒนาต่อยอดประสิทธิภาพคุณภาพของชีวิตของเฮาได้ดี หากว่าเฮามีครบพร้อมปัจจัยทั้งสี่นี้ ในโภชนทานสูตรก็กล่าวว่าพระผู้มีพระภาคเจ้าแสดงว่า ทายกผู้หื้อโภชนะเป๋นทาน จื้อว่าในหื้อฐานะห้าอย่าง ได้แก่ก๋านปฏิฆะหก ก็คือผู้รับห้าอย่าง คือหื้ออายุ หื้อวรรณะ คือผิวพรรณ หื้อความสุข คือความฮู้ หื้อสุขก๋าย หื้อความสุขใจ๋ แล้วก็หื้อพละ คือก๋ำลัง คือความแข็งแรงของร่างก๋าย และหื้อปฏิภาณ คือความฉลาดในก๋านตั้งปัญหา และก็ก๋านตอบปัญหา พญาหม้อนั่นเอง ถ้าอู้เถิงบ้านเฮาเนาะ จะอู้ละเอียดไปแหม พุทธเจ้าก็แสดงจ๋ำแนกวัตถุทานเอาไว้ 10 อย่าง ข้าว น้ำ ผ้า ยานพาหนะ ดอกไม้ ของหอม เครื่องลูบไล้ ตี้อยู่อาศัย และดวงประทีป ตี้เฮาจุดปู๋จาพระเจ้านี่ก่ะ ก็ได้อธิบายอย่างละเอียดลงไปแหมในกิณฑสูตรนะ ก๋านหื้อข้าวและน้ำจื้อว่าหื้อก๋ำลัง ก๋านหื้อผ้าเครื่องนุ่งห่มจื้อว่าหื้อผิวพรรณ ก๋านหื้อยานพาหนะจื้อว่าก๋านหื้อความสุขตางก๋ายและความสุขตางใจ๋ ก๋านหื้อประทีปดวงไฟก็คือก๋านหื้อดวงต๋า ก๋านหื้อตี้อยู่อาศัยจื้อว่าหื้อทุกอย่าง คือหื้อก๋ำลัง ผิวพรรณ หื้อความสุขและดวงต๋า ในก๋านพร่ำสอนธรรมก็คือก๋านหื้อธรรมะ จื้อว่าหื้อสิ่งตี้บ่ต๋าย เพราะว่าได้หื้อสิ่งตี้ตั้งอยู่โดยความบ่ประมาทคือสติ เพราะบุคคลจะป๊นจากความต๋ายบ่ต้องเกิดแหมได้ ก็ต้องอาศัยก๋านสดับฮับฟังธรรมนั่นเอง โดยเหตุนี้พุทธเจ้าตรัสว่าก๋านหื้อธรรมะชนะก๋านหื้อทุกสิ่งทุกอย่างทั้งปวง และแม้ก๋านหื้อทานตี้ถูกต้องก็ต้องอาศัยก๋านฟังธรรมโตยเช่นกั๋น บ่ใจ้นับได้นับตาน ตานหันเปิ้นตาน ตานไป ก็ต้องมีภูมิฮู้ภูมิธรรมตวยในก๋านหื้อตาน โดยเฉพาะเรื่องก๋านหื้อตานสามก๋าน ในก่อนทำ ขณะทำ และหลังทำ ใจ๋มีปีติยินดี มีความปราโมทย์ มีความเอิบอิ่มใจ๋ ได้ บ้านเฮาก็ฮ้องว่าเสี้ยงใจ๋ละ เสี้ยงใจ๋ในก๋านตานละ เต็มใจ๋ในก๋านได้หื้อ อันนี้นี่เอง ศรัทธาญาติโยม ช่วงตี้สองก็มาติดต๋ามฮับฟังกั๋นต่อเน่อ หมดเวลา พระครูปลัดณัฐพงษ์ ฐิตอุทศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะได้มาบรรยายในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ ในช่วงตี้สองนี้อาตมาภาพก็จะได้บรรยายเพิ่มเติมในเรื่องของก๋านหื้อตาน โดยเฮามีเจตนาตี้อันเป๋นบุญเป๋นกุศล และก๋านหื้อตานตี้จะสำเร็จผลได้ดีนั้น ก็คือจะต้องประกอบด้วยก๋านอยู่สามก๋าน บุญในขณะตี้ก่อนจะทำ มีก๋านจัดเตรียมเอาไว้ดีแล้ว มีความพร้อม ความพร้อมในก๋านหื้อตาน วัตถุตานตี้หามาได้ ประกอบด้วยความสุจริตนะ หามาด้วยชอบ จะเป๋นสิ่งตี้ประณีต และอีกประก๋านนึ่ง บุญตานตี้เฮาหื้อจะสำเร็จ ก็คือในขณะตี้ทำ มีใจ๋ตั้งจิตเจตนาอันเป๋นบุญเป๋นกุศล ตี้มีความบริสุทธิ์ ถึงแม้จะระลึกอุทิศหื้อใผนะ เวลาเหมือนเฮาขณะตี้เฮาหยาดน้ำ พระเปิ้นตั้งยถา เฮามีความบริสุทธิ์ผ่องใสในขณะหื้อตาน ใจ๋บ่มัวหมอง บ่ขุ่นมัว บ่อ่วงก๋านบ้านก๋านจอง ในขณะทำใจ๋เป๋นกุศลก็ย่อมหื้อตานนั้นสำเร็จผล และประก๋านสุดท้าย หลังจากทำจิตบริสุทธิ์ ตรงเป้าหมาย วัตถุบริสุทธิ์ ผู้รับบริสุทธิ์ ผลตานนั้นย่อมสำเร็จแก่ผู้หื้อและผู้ฮับ ผู้ฮับในตี้นี้หมายถึงบ่เพียงแต่ตั๋วผู้ฮับตานอย่างเดียว ตลอดถึงสิ่งตี้เฮาอุทิศ ตั้งจิตเจตนาไปถึง บ่ว่าเตวบุตรเตวดาก็ดี อย่างบ้านเฮาเวลาตานข้าวใหม่นี่ สำคัญหลักๆ ก็คือตานเตวดา เพราะเฮามีความเจื้อว่าเตวดาเปิ้นได้ปกปักฮักษาตั๋วเฮา เกหสถานบ้านจองหอเฮือน อากาสเตวดา รุกขเตวดา ในภพภูมิตี้อยู่ตวยฮ่วมโลกมนุษย์เฮานี้ก็มี เป๋นเตวดาตี้อยู่ในกามาวจรภูมิก็ดี หรือแม้แต่เตวบุตรเตวดาต๋นตี้จะนำข้าวสาร ตานตังหลายไปหื้อยังผู้ล่วงลับ ตานไปหื้อเตวบุตรเตวดาเหล่านั้น ยังกับกำปั๋นปอนตุ๊เจ้า เวลาเฮาจะอุทิศไปหายังญาติปี้น้อง หากว่าบุญกุศลมีน้อยมาก บางทีผลบุญนั้นอาจจะบ่ใค่เถิงยังญาติปี้น้อง หรือสัมภเวสีดวงวิญญาณ ก็ขออัญเจิญเทพไท้มเหสีขา เตวบุตรเตวดาอี้หลอ ส่งข้าวสาร ของกิ๋นของตานไปจุจอดฮอดเถิง เหมือนในกำปั๋นปอน เป๋นก๋านโวหาร กำปั๋นปอนปื๊นเมืองเฮา นะ อันนี้ก็เป๋นข้อกึ๊ดตี้แทรกในบทปั๋นปอน คติธรรม คติความเจื้อ นะ เปิ้นกล่าวว่าชนใดได้สร้างอารามก็ดี คือสวนดอกไม้ หรือต้นไม้อย่างต่างๆ หื้อฮ่มหื้อเงา บ่ว่าจะเป๋นสาธารณะ บ่ว่าเป๋นวัดวาอารามก็ดี ได้สร้างขัวสะพานก็ดี และชนเหล่าใดได้หื้อน้ำหวานน้ำดื่มเป๋นตาน ได้แป๋งบ่อน้ำ แป๋งบ้านตี้พักอาศัย ชนเหล่านั้นก็ย่อมมีบุญเจริญในก๋านทุกเมื่อ ทั้งเมื่อวันและเมื่อคืน ชนเหล่านั้นตั้งอยู่ในธรรมอันสมบูรณ์ด้วยศีล เป๋นผู้บันเทิงในสวรรค์ ก็ซึ่งหมายความว่าชนเหล่าใดมีกุศล ได้สร้างก็ย่อมเจริญ เจริญในหน้าตี้ก๋านงาน เจริญในภพนี้และภพหน้า แล้วก็นอกจากเจตนาเป๋นเครื่องงดเว้นในก๋านปาณาติบาตเป๋นต้น อันนี้เปิ้นฮ้องว่าความฉลาดในก๋านหื้อทานตวย ก็จิตเจตนาของเฮาในขณะหื้อตาน หากบุคคลใดได้เว้นจากก๋านปาณาติบาตในขณะหื้อตาน คือบ่ฆ่าสัตว์ด้วยตนเอง หรือว่าใจ๊ผู้อื่นก็ดี เป๋นก๋านตี้บ่มีเวร บ่มีภัยแก่สัตว์ตังหลาย ก็ย่อมหื้อทานนั้นยิ่งสำเร็จด้วยอย่างยิ่ง ก็คือปลอดภัยแก่ชีวิต และในขณะก๋านหื้อทานงดเว้นจากอทินนาทาน คือบ่ได้หมายไปลักขโมย หรืออาชีพตี้ทำนั้นสุจริตนะ ตี้มาของวัตถุ ถ้าบ่าเดี่ยว โอ้ บ่ใจ้ว่าไปลักขโมยมากิ๋นมาตาน อันนั้นอันตราย นี่มันดีปาตุ๊เจ้า ตี้เขายับกั๋นกู้วันกู้วัน เขาออกไปฟอกเงินฟอกทองกั๋นนั่นนะ ตางใต้วังก่อนน่ะ อย่างสีกากอบแต่ก่อนนั่นน่ะ ยังเอาหันในโทรทัศน์น่ะ โอ้ ผ่าน ก๋านทำบุญกับป้ออุ๊ยแม่อุ๊ยเฮาทำบุญนี่ ใส่บาตรกา มาวันศีลวันพระกา อยู่กับศรัทธาญาติโยมเฮา มีน้อยทำไปต๋ามน้อย กึ๊ดสร้างห้างแป๋งไปต๋ามน้อย มีนักก็กึ๊ดสร้างห้างแป๋งไปต๋ามนัก กระโดดทีเดียวมันผ่านศรัทธาเนาะ น่ะ ก็วัตถุตี้เอามาตาน บ่าเดี่ยวเปิ้นค้นคว้าได้หมดหรอ มาจากไหนตานนั่น โอ้ ยังมาตานนักแต๊นักว่า เอามาจากไหนนี่ อย่ามีก๋านตรวจสอบขึ้นมาจะยุ่งนะ ยุ่งตึงผู้หื้อ ยุ่งตึงคนฮับ มันบ่เข้าใผออกใผจะเอี้ยศรัทธา อทินนาทาน ต้องบ่ลักเข้ามา หาได้ด้วยตนเอง แล้วก็บ่ใจ๊ผู้อื่นตี้จะเป๋นภัยต่อทรัพย์ตี้หามา ตี้เอามาตาน งดเว้นจากก๋านกาเมสุมิจฉาจาร ก็คือประพฤติตี้ถูกต้องสุจริต มีความซื่อสัตย์ มีความซื่อสัตย์โดย คือบ่ประพฤติผิดลูกผิดเมีย ในขณะหื้อมีศีลเนี่ยเนาะ มีศีลมีธรรม บ่กล่าวมุสาวาท บ่พูดเท็จ กล่าวกำบ่จริง หรือว่าบ่พูดปดมดเท็จ กำหยาบเพ้อเจ้อ และสำคัญอีกประก๋านนึ่งคืองดเว้นก๋านดื่มสุราเมรัยของมึนเมาเสพติด ก็จื้อว่าตั้งอยู่ในความบ่ประมาท ยิ่งได้หื้อทานโดย อันเนี้ยเปิ้นฮ้องว่ากุศลบุญโดย ทานเป๋นก๋านทำบุญตี้ประกอบด้วยกุศล คือความฉลาด คือทานน่ะ มันจะเป๋นภัยต่อก๋านหื้อทานของเฮา หากเฮามีศีลตวย เฮาหื้อทานในขณะนั้นตวย หื้อทานในขณะตี้เฮามีศีล ก็เป๋นก๋านพัฒนาตั๋วเฮาหรือภาวนาน่ะ ไปในพร้อมๆ เพียงเดียวกั๋น แล้วก็ตั้งจิตเจตนาตี้เฮาจะอุทิศไปหาเตวบุตรเตวดากา ญาติปี้น้องกา เหล่านี้ก็ย่อมได้รับในทานของเฮา ปรากฏในธรรมนิพพานสูตรเนาะ ศรัทธา ในธรรมนิพพานสูตรเปิ้นก็ได้ว่าเอาไว้ ยังมีเศรษฐีผัวเมีย สองผัวเมีย มีข้าวของ 18 โกศ เป๋นโจกมั่งมูลมี แต่ว่าเศรษฐีได้กระทำกรรมบ่ดีเมื่อยามหนุ่ม มีเมียนี่ก็เล่นจู้สู่จาย ผัวก็ได้ไปคดโกงกับคนอื่นตี้ก๊ากับขายตวยกั๋นมา ฆ่านกเกี้ยวน้อย เอาเลือดนกน้อยผสมยา ปาณาติบาตอยู่ตลอด ไปลักไปโจกคดโกงเปิ้น ต๋ายไป ไปเป๋นผีเป๋นเปรต มาเข้าหลอกกำฝันลูกแม่ญิงสองคน หื้อตานไปก็ยังว่าบ่ได้ฮับ ไปหาพระพุทธเจ้า หาพุทธเจ้าได้แสดงหื้อฟังเรื่องนิพพานสูตรนี่แหละ สูตรเรื่องไปเถิงพระนิพพานเนี่ย ก็ย่อมมีตานเป๋นพื้นฐาน มีทานอันเป๋นเหตุหื้อได้สดับ เป๋นเหตุหื้อได้สดับ อย่างศรัทธามาหื้อตานตี้วัดก็เป๋นเหตุหื้อสร้างปัญญา ได้มาฟังธรรม ได้มาสิ่งตี้เป๋นสาระ ได้มาสละหน้าตี้ก๋านงาน ได้มาสละวัตถุเป๋นตาน ได้เป๋นเหตุหื้อได้มาฟังธรรม ได้เป๋นเหตุหื้อได้ฮักษาศีล เป๋นเหตุหื้อได้พัฒนากายวาจ๋าใจ๋หื้อปกตินะ อันเนี้ยเริ่มต้นโดยก๋านทำบุญ บุญมีอานิสงส์นักก็ยิ่งเยียะ ยิ่งก๋านได้หื้อตาน หื้อธรรมะเป๋นทานชนะก๋านหื้อทั้งปวง ได้หื้อปัญญาพัฒนาตน เรียกว่ากุศลเหล่านี้ กุศลนั้นก็เลยหนุนทำหื้อบุญของเฮาสำเร็จได้โดยง่ายนะ มันก็มีความละเอียดแตกต่างกั๋นไป โอ้ ต๋อนนี้เวลาก็ล่วงเลยมาเนาะ ศรัทธา ป้ออุ๊ยแม่อุ๊ยตี้ติดต๋ามฮับฟังอยู่ขณะนี้ 19 นาฬิกา 41 นาที จะได้เปิดสายสนทนาหน้าไมค์กับศรัทธาญาติโยม เบอร์โทรศัพท์ 0963458026 0963458026 เน่อ ท่านติดต๋ามอยู่ตางใด อยู่ตี้ไหน ไปตางใดกั๋น ฟังผ่านตางใด มีหลายอย่างหื้อได้สดับฮับฟัง ก็กล่าวเถิงเรื่องของตานเนี่ย ตี้อาตมาภาพได้บรรยายมาตั้งแต่เก๊ามานี่ ตานของอสัตตบุรุษนี่ แสดงไว้ในอสัตธรรมปุริสทานสูตรเหรอ ตี้ในทานอันยิ่งนี่นะ โอ้ ฮับสายหน้าไมค์ก่อนเนาะ เจริญปอน อย่าเน่อ โอ้ แม่อุ๊ยเฮือนเนาะ เดี๋ยวเร่งเสียงกำเน่อ เร่งเสียงโทรศัพท์กำก่อน ชัดเจนดีบ่ แม่อุ๊ย เจ้า ชัดเจนดีเจ้า น่า ชัดเจนดีเนาะ เจ้า ฟังแล้วเข้าใจ๋ดีเนาะ แม่อุ๊ยเนาะ เจ้า เข้าใจ๋อยู่ ดีละก่ะ ฟังไปเนาะ เจ้า เจ้า เป็นก๋ำลังใจ๋พระคุณเน่อ อนุโมทนา รักษาสุขภาพตวยเน่อ ขอสุขภาพแข็งแรง แข็งแรง ยิ่งๆ ไป เจ้า พระคุณเหมือนกั๋นเน่อ อนุโมทนา แม่อุ๊ย เจ้า สาธุเจ้า เจริญปอนเน่อ ธรรมะสวัสดี คนเฒ่าคนแก่นั่นนี่ ไปอยู่ไปละผ้าห่มเน่อ อันตรายนะ หน้าหนาวอากาศเปลี่ยน กรมอุตุเปิ้นจะว่าอากาศจะลดฮวบอยู่นะ ประมาณวันตี้ 14 15 นี่ เตรียมตั๋ว เตรียมตั๋วหนาวแหมกำนึ่ง แต่บ่าเดี่ยวก็หนาวอยู่นะ แม่เจ๊ามาหนาวอยู่ แต่แม่วันนี่หลู่ฮ้อน เวียงป่าเป้าเขาก็หลู่ฮ้อนอยู่ ตางเวียงก็คงจะเหมือนกั๋นนั่นแหละเนาะ โอ้ อันนี้จากแม่ไลสันทราย เจริญปอนแม่ไลเน่อ อาจารย์ สาธุเจ้า ธรรมะสวัสดี ฟังตางปุ้นเป๋นจาใดวันนี้ ชัดเจนบ่ ชัดเจนดีก่ะ ดี ตะกี้ดีก่ะ ฮะ ตะกี้เป๋นยังไงก็แม่ ใช่ก่ะ ดี ตะกี้ดีก่ะ ก็มันก็ไหลหาได้ก็ได้แต่ว่า อ๋อ แม่ เป๋นว่าแม่ไหลผิดอะ แม่ตะ ก็ว่าจาใด ก็เปิ้นบ่ออกนะ อันนี้ก็สี่นะ ต๋อนนี้ออกแล้วเนาะ เออ ก็ออกนะ บ่เดือด เออ เดี๋ยวได้แจ้งก่อน เพราะว่ายังติดแล้วนี่ ช่วงแรกบ่ออกเฮ้ย ช่วงแรกบ่ออกเนาะ จะออกช่วงสองเนาะ เปิ้นคงจะต้องแจ้งตางสถานีตั้งใหม่ ตั้งฮับสัญญาณใหม่ ต้องแบบนั้น การปลอมก็บ่เข้าเนาะ โอ้ หลายได้ เออ อนุโมทนาแม่ไล เปิ้นจ๋ากั๋นมา อนุโมทนา เจริญปอนเน่อ ก๋ำลังใจ๋เน่อ สาธุ สาธุ สายต่อไป เจริญปอน กราบไหว้สา ธรรมะโข เจริญปอน ตางใดโยมแม่ จ๋ำตอง ขวางเปาเน่อ แม่ละอ่อน อ๋อ แม่ละอ่อนเนาะ จากขวางเปา เจ้า นามสกุลอุ่นใจ ตางปุ้นนี่ ได้ยินตั้งแต่ช่วงแรกมาแล้วก่อโยมแม่ เออ ช่วงแรกก็ได้ยินน้อยเดียว ช่วงแรกได้ยินน้อยเนาะ เจ้า อ๋อ ก็ถ้าจะเป๋นก๋านฮับสัญญาณไปเนาะ เจ้า โยมแม่ เดี๋ยวค่อยปรับกั๋นใหม่ วันพูกก็เป๋นธรรมเมืองเน่อโยมแม่ วันพูก วันพูกธรรมเมืองของอันนั้นแก อันเณรหยังก่อ เณร สามเณรใหม่ สามเณรใหม่ เทศน์วันนั้นน่ะ แม่นละ ตอนตี้นึ่งอยู่อีกอะ ก่ำลังตอนตี้นึ่งอยู่ พูกแรกอยู่แม่ เจ้า เจ้า อะหยังนะ ธรรมเจ้าสุวัตตะเขียวสองมอนนี่นะ ค่ะ ค่ะ เปิ้นจะได้หื้อสามเณรเตศน์ตวย นอนฟังไอ้ข้างเนี่ย ในแต่เอาดีค่ะ หัดเข้าไปเนาะโยมแม่เนาะ สามเณรโลอัปปะจังอะ สามเณรเหล่ากองสมณะนะ ม.6 แล้วเหรอ เตรียมคนนะ เตรียมคนเตศน์ แม่นละแม่ ยิ่งเฮาบ่หื้อโอกาสหื้อเวทีเขาได้หัดซ้ำฮ้ายกะ อนุโมทนาโยมแม่ละอ่อนเน่อ สาธุ สาธุ เจริญปอน อนุโมทนา สาธุ สายต่อไปเจริญปอน เจ้า สาธุเจ้า จากตางใด เวียงหนองล่องเจ้า เวียงหนองล่อง โยมแม่หยังหา แม่น้อม แม่น้อมตาจ้าง เจ้า วันนั้นไปเจอกั๋นสักกำแต๊ โอ้ โยมแม่อยู่ตางใดน่ะ ไปช่วงใด ตุ๊เจ้าไป เวียงหนองล่อง พอดีติดกั๋นเลยก่ะ มันอยู่ตางผา อ๋อ อันนี้ไปวันตี้หยังหา สันเหมืองไปแหมน้อย อ๋อ เลยสันเหมืองแหมน้อยกะ ไป เพราะว่าสันเหมืองนี่มันจะแยกเข้าเนาะ แม่นละโยมแม่ เจ้า นี่ไปวันตี้ 6 โยมแม่ ไปวันตี้ 6 ต๋อนบ่าย ไปเถิงประมาณสักบ่ายโมงป๋ายเนี่ยก็หาโยมแม่ พอดีแม่น้อมไปต๋อนเจ๊า ไปปะโยมแม่หยังหา โยมแม่อำพรนี่กะ กันทมีนะ โยมแม่ เออ ก็เข้าไปตั๊กเปิ้นเนาะ แม่ทอน แม่ทอน อ๋อ นั่นนะ ก็บ่ปะกั๋นสักกำดะ โอกาสหน้าเนาะ โยมแม่เนาะ โอกาสหน้า อ๋อ เดี๋ยวเจอกั๋นสักกำ เดี๋ยววันตี้ 11 ไปก่อ โยมแม่ วัดป่ากลางเจริญ วันตี้ 11 ไปวันตี้ 11 คงจะไปเถิงช่วงบ่ายโยมแม่ เพราะว่าแม่งายหมอนัด โยมหมอฟันนัด แต่ศรัทธาเขาก็จะไปแม่งายกั๋นมีกะ อันนี้จะตวยไปแม่ลูน ไปต๋อนบ่าย แม่งายหมอฟันนัดเนาะ จ้ะ อนุโมทนา ไปปะกั๋นเน่อโยมแม่เน่อ จ้า สาธุ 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 เจริญปอน 0963458026 อนุโมทนาทุกสายตี้ได้ติดต๋ามฮับฟังหื้อก๋ำลังใจ๋ ในก๋านจัดรายก๋านธรรมะ วันพูกนี้ลูกเณรก็จะได้เตศน์ธรรมเนาะ เจ้าสุวัฒน์กุมารเขียวสองมอนจะได้ต่อ ก็ตั้งอกตั้งใจ๋ หมุนมาสถานี 94.50 ตางเวียงป่าเป้า ตางอำเภอพาน อำเภอวังเหนือ ถ้าตางเจียงใหม่ดอยหล่อ เวียงหนองล่อง สันป่าตอง อย่างหมู่นี้นี่ สายใต้ สายใต้จะเป๋น 98.75 วัดห้วยตองสักเรดิโอ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า เจ้าแม่ โอ้ ตางใดหานี่ วัดล่องเจ้า ตี้ไหนก็โยมแม่ แม่อุไรวรรณเจ้า อ๋อ โยมแม่อุไรวรรณ มา ต๋อนนี้ฟังตางไลฟ์สดเฟซบุ๊กตวยก้า ทั้งสองอย่างเลยเจ้า สองอย่างแต่โยมแม่แต่ เออ อนุโมทนาโยมแม่อุไรวรรณ เจ้า เนาะ รักษาสุขภาพด้วยนะเจ้า เช่นเดียวกั๋นโยมแม่ เจ้า อากาศฮ้อนๆ หนาวๆ เจ้า สาธุ สาธุโยมแม่ ฝากเจริญปอนโยมป้อตวยเน่อ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน เจ้า เจริญพร อ้าว สายต่อไป เจริญพร นมัสการเจ้าท่านอาจารย์ จากตางใดโยมแม่ แม่เสงี่ยม ไซน้ำ อยู่บ้านโป่งเจดีย์ อ๋อ อำเภอเวียง โยมแม่เสงี่ยม สายประจ๋ำ ไปก่อ ไปก่อวันตี้ 11 โยมแม่ บ้านโป่งนี่มันมีใผไปอะท่าน กะ อ๋อ หัน ท่านก็บอกอยู่ ท่านมันโยมก็บอกอยู่แต่เจ้านะ อาจ๋ารย์ก็ประชาสัมพันธ์อยู่เนาะ โยมแม่เนาะ เจ้า ประกาศแต่เจ้าแล้วเจ้า มาตี 5 เจ้า อ๋อ แต่เจ้าก็ได้ยินโยมแม่เทียมจันทร์ แต่เจ้าไปเป๊กตุ๊เจ้า เปิ้นก็ว่า แต่ตังปุ้นวันถ้าจะเซาะรถโยมแม่หยังก็ ดวงเดือนนี่กะ โยมแม่ก็ อันนี้มันโป่งทีวีมันบ่ฮู้เรื่องอะเนาะเจ้าเนาะ เจ้า เปิ้นเอารถ อันจะไปยังหยังตี้อันโรงพยาบาล อ๋อ ไปตรวจฟันบ่ได้โยมแม่ อ๋อ ตี้เวียงป่าเป้าเนี่ยกะเจ้า อัน หยัง โรงพยาบาลส่งเสริมสุขภาพตี้ตรงม่านนี่บ่ได้โยมแม่ เออ เออ ก็บ่ไก๋เต้าใดเนาะ บ่ไก๋เต้าใด ใก้ เจ้า นี่พอดีเปิ้นมีหมอฟันมาอีกอะ เออ ตี้ปากตางเจริญตี้ไปนี่ สาธุอนุโมทนาบุญตวยนะเจ้าเน่อ สาธุ สาธุ โยมแม่ เจ้า เดี๋ยวจะถ่ายภาพมาอวดตางเฟซบุ๊กเน่อ มันจะมีแข่งก๋องหลวงตวยวะ อ๋อ มีแข่งก๋องหลวงตวย ก๋องหลวงกับบล็อกไฟ บล็อกไฟดอก บล็อกไฟไหม้อะนะ เจ้า คนบ้านโป่งนี่มันมีใผไปอะต้าน ถ้ามีคน แม่ก็จะไปอยู่ แม่ก็บ่ได้ไปหันกำเตื้อตี้ปากตางเจริญนี่นะ บ่ได้ไปกำเตื้อ ยังเตื้อตะ เจ้า ยังเจ้า บ่ได้ไปกำเตื้อเจ้า อัน ช่วงนี้นี่สบายดีก่อเจ้าต้าน สบายดีโยมแม่ ช่วงนี้นะ เจ้า บ่ปอหนาวเต้าใดเนาะเจ้า ช่วงนี้บ่ปอหนาวละโยมแม่ เจ้า เจ้า อนุโมทนาโยมแม่ตี้ต๋ามฮับฟังเน่อ เจ้า สาธุ สาธุเจ้า ก๋ำลังใจ๋นะเจ้าเน่อ อนุโมทนา เจริญปอนเน่อ สาธุ สาธุ ธรรมะสวัสดีตวยโยมแม่เสงี่ยม ชัยนาม สายประจ๋ำเนาะ เออ ก๋ำลังใจ๋ ต๋อนนี้เวลาเต้าใดละ ตะกี้ก็ลืมผ่อเวลา เลยไปหน้อย 19 นาฬิกา 52 นาที ยังโทรได้สักสองสามสายอยู่เน่อ 096-345-8026 นะ ในเรื่องของก๋านกล่าวเถิงเรื่องของตาน พุทธเจ้าเรียกว่าทานของอสัตตบุรุษ ก็คือคนดีนั่นน่ะ อสัตตบุรุษ ตานของอสัตตบุรุษคือตาน ถ้าสัตตบุรุษคือตานของคนดี เปิ้นฮู้เหตุฮู้ผล ฮู้ตนฮู้ก๋าน ฮู้ประมาณเวลาสถานตี้ อันใดเหมาะสมในก๋านหื้อ หื้ออะหยัง หื้อสิ่งใดตี้เป๋นประโยชน์ แต่ทานของอสัตตบุรุษคือ อ แปลว่าไม่ ของคล้ายๆ ว่าคนพาลน่ะ ตาน ก็จะเป๋นแหมแนวนึ่ง เจริญปอน ป้อสมควรบ้านหมอกอ่อนฟังอยู่เน่อ ชัดเจนบ่ ชัดเจนดี แต่หน้าไมค์มันไข่อ่อนไปหน่อย หน้าไมค์เสียงอ่อนไปกะ ครับ โอ้ ถ่ายได้จ่อไมค์อะเนาะ เอาไมค์ต่อหันตั๋วกะ ต่อละ ต่อละ โยมป้อ น่า ตะกี้มันไก๋ไปหน่อย โอ้ เอาหน้าไมค์แต๊ๆ หน่อย หน้าไมค์แต๊ๆ เลย ได้โชว์ เนี่ยมันก็ได้ยินจัดดีอะตะกี้อะ ไม่ไร เสียงอ่อนไปหน่อยนึง อ่อนไปหน่อยกะ เสียงคนม่วนกะ ไก๋เป๋น ม่วนไง ไม่ไร ม่วนกะ ก็เลยอ่อนไปหน่อยอะกะ เอาแฮงๆ หน่อยเด้อ เออ อนุโมทนา ป้อสมควร สาธุ สาธุ ก๋ำลังใจ๋นะ ท่านพระครูเด้อ เจริญปอน ถ้าตานของอสัตตบุรุษเปิ้นว่าตานอย่างใด คือตานของคนดีมีห้าอย่าง ตานโดยบ่เคารพ หันตานไปอั้นอะ หื้อแล้วหื้อป้นเหีย ตานโดยบ่ยำเกรง นึ่ง แล้วก็บ่หื้อด้วยมือของตนเอง หื้อโดยก๋านทิ้งขว้าง บ่เห็นผลในอนาคต อันนี้ของอสัตตบุรุษ ถ้าสัตตบุรุษคือคนดี เปิ้นย่อมรู้เวลากาละในก๋านหื้อทาน รู้เหตุรู้ผล ว่าเฮาจะตานอันใดจะมีอานิสงส์นัก ผลประโยชน์จะเกิด ตานอันใดจะประณีต ก็ย่อมหื้อทานโดยเคารพนึ่ง หื้อโดยยำเกรงนึ่ง หื้อโดยมือของตนนึ่ง หื้อโดยบ่ทิ้งขว้างนึ่ง เห็นผลในอนาคตจึงหื้อนึ่ง นะ ก็คือผลสำเร็จอันก็จะเกิดขึ้นจากก๋านหื้อตาน เจริญปอน โยมแม่คำมูล เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว จะฟังจากข้างต่ำเนาะ ฟังอยู่ ตอนแรกโยมแม่บ่ได้ฟังสักกำเน่อเจ้า อ๋อ ตอนแรก ตอนแรกนี่คือสถานี เจ้า ชัดเจนดีเน่อ รับลิงก์ไปก่อโยมแม่ ช่วงแรกนี่มันติดขัดหน้อยตะโยมแม่ตะ เจ้า อ๋อ เดี๋ยวก็แจ้งเนาะ แจ้งตางสถานี เจ้า วันพูกฟังธรรมเน่อ ธรรมเมืองโยมแม่ เจ้า อนุโมทนา สาธุ เจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า ธรรมะสวัสดี เจริญปอน โยมแม่คำมูลบ้านหางต่ำนะ อันว่าก๋านกิ๋นก๋านตาน อย่างศรัทธาญาติโยมบ้านเฮา เวลาเฮาจะตานใหญ่ตานหลวงก็อาศัยประเพณีวัฒนธรรมเป๋นตั๋วเชื่อมระหว่างคนกับวัด หรืออาชีพต่างๆ กับวัดวาอาราม มันอย่างใด ก็อย่างสี่เป็งตี้จะมาเถิง เป๋นเหตุหื้อได้ทำบุญกั๋น หลังจากฤดูก๋านเก็บเกี่ยวผลผลิตจากก๋านทำไฮ่ทำนา มากิ๋นมาตาน ไปหายังบรรพบุรุษ ไปหาบรรพบุรุษตี้ล่วงลับดับขันธ์ไป เปิ้นได้เอามรดกตกทอดตี้ไฮ่นาฝาตั้งหื้อทำ หื้อสืบกั๋นมา เถิงโอกาสเฮาก็ระลึกเถิงคุณเปิ้น ตานไป ก่อนจะตานนั้นก็มาตานตี้วัด ไปหายังเตวุตเตวดาก็ดี ไปหาญาติปี้น้องต่างๆ ก็เป๋นเหตุ ปรารภเหตุแห่งก๋านได้ทำบุญ บุญก็มีอย่าง บุญก็มีสามอย่าง ตาน ศีล ภาวนา ครบใน 1 วัน จะต้องครบ แล้วก็ก๋านหื้อทาน หากประกอบด้วยกุศล คือความฉลาด เป๋นสัมมาทิฏฐิ หื้อด้วยความเคารพ ฮู้จักทั้งสามก๋าน มีความปิติใจ๋ มีความปลอดโปร่ง มีจิตตี้เบิกบานในขณะก่อนหื้อตาน ในขณะตี้หื้อทาน และก็หลังจากตี้ฮับปอนหรืออนุโมทนาบุญเรียบร้อย ตานเรียบร้อย บุญตังหลายก็จะก๋ายเป๋นกุศลตี้ส่งยู้หนุนไปหื้อยังสิ่งตี้เฮาปรารถนา และก็สิ่งตี้เฮาจักอุทิศกุศลไป เช่นผู้ล่วงลับไปแล้ว เปิ้นก็จะได้ฮับของกิ๋นของตาน รวมเถิงเรื่องของปรารภในเรื่องของเฮาได้มาฮักษาศีล ตาน ศีล ภาวนา สามอย่าง สามกรอบ ศีล สมาธิ ปัญญา พัฒนาในก๋านเข้าวัดเข้าวา เป๋นเหตุหื้อเฮาได้หยุดพักผ่อนเรื่องก๋านเรื่องงาน ได้มาฟังธรรม ก็อาศัยก๋านเชื่อมระหว่างจารีตธรรมเนียมประเพณีในท้องถิ่นตี้ผูกเข้ากับต๋ำนานก็ดี พุทธประวัติต๋อนใดต๋อนนึ่งก็ดี หรือชาดกตี้ปรากฏในหลักธรรมนั้นๆ ก็ดี เป๋นเหตุหื้อเฮาต้านตังหลายได้มาทำบุญในโอกาสในเวลาตี้เหมาะสม เนี่ยเป๋นก๋านทำบุญของสัตตบุรุษ คือเป๋นผู้ตี้ฮู้ก๋าน เปิ้นฮู้ก๋านละ สีเป็งมาฮอดยังก๋านยังงาน มาทำบุญสุนตานเข้าวัดเข้าวา ทำบุญตักบาตร ถ้าวันชาติก็ปฏิบัติต๋ามวันชาติไป ระลึกฮู้ ถ้าวันสำคัญตางพระพุทธศาสนาก็ปฏิบัติต๋นในหน้าตี้ของชาวพุทธ ในหน้าตี้ของพุทธมามกะ พุทธมามกะก็คือผู้ตี้ยอมฮับนับถือเอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะ เป๋นผู้ตี้มีจิตใจ๋ยังเจื้อ ก็คือบ่มีสิ่งใดตี้จะมาบั่นทอนความเคารพเลื่อมใสศรัทธา อันว่ารัตนะสามนั่นน่ะ เปิ้นได้หมายเถิงพระพุทธ คือพระพุทธเจ้าเฮา พระธรรมคือน้ำธรรมกำสั่งสอนอันเป๋นไปโดยชอบ เป๋นธรรมตี้ป้องกั๋นไปสู่อบาย เป๋นธรรมตี้เป๋นไปเพื่อป้องกั๋นทุกขติภูมิ นำคนตังหลายนั้นได้มาประพฤติปฏิบัติต๋น ได้สมถกรรมฐาน วิปัสสนากรรมฐาน ยกจิตใจ๋หื้อสูงขึ้น เพื่อตี้จะหวังในก๋านมีศีล มีสมาธิ แล้วก็ปัญญา เจริญสัมมาทิฏฐิ ย่อมมีสุคติเป๋นอันหวัง ก็ตั้งแต่กามาวจรภูมิ สุคติภูมิ แล้วก็พระนิพพาน ศรัทธาญาติโยม อันเป๋นตี้พึ่ง อันตี้หวังเป้าหมายของพระพุทธศาสนาเฮา เฮายอมฮับนับถือเอาพระสงฆ์ พระสงฆ์ในตี้นี่นี่หมายเถิงหยัง พระสงฆ์ในตี้นี่หมายเถิงพระอสิติมหาสาวกของพระพุทธเจ้า ตี้ปฏิบัติดีปฏิบัติชอบ บรรลุเป๋นพระอรหันต์ อรหันตมรรค อรหันตผล ตลอดเถิงตี้เปิ้นได้บรรลุธรรม เป๋นต้น ปฏิบัติดีปฏิบัติชอบ หากว่าเกิดอะหยังภัยในพระพุทธศาสนาใดๆ เกิดขึ้น บุคคลเหล่านั้นมีใจ๋ตี้มั่นคงนะ อันเนี้ยเปิ้นฮ้องว่า ถ้ามุ่งตรงต่อพระรัตนตรัย บ่มีวันตี้จะลงทุกขติ เวลาก็หมดไปแล้ว ก็ขอพักรายก๋าน ยั้งรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยมติดต๋ามวันพรุ่งนี้ก็ขอเจริญปอน ปะกั๋นใหม่ วันพรุ่งนี้เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม ก๋านแสดงพระธรรมเตสนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอนทุกท่านทุกคนเน่อ